హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ముందుగా ఈరోజు వినాయక చవితి సందర్భంగా అందరికీ వినాయక చవితి శుభాకాంక్షలు ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మా చెట్లో ఎన్ని ఉసిరికాయలు వచ్చాయో. అదిగో మా పాప పీకుతుంది. చూడండి ఫ్రెండ్స్, ఎంత బాగున్నాయో కదా ఉసిరికాయలు. చూస్తుంటే మీకు కూడా తినాలనిపిస్తుంది అనుకుంటాను కదా. చూడండి ఫ్రెండ్స్, ఎంత బాగున్నాయో. మా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అదిగో చూడండి, పీకుతుంది మా పాప ఉసిరికాయలు. టేస్ట్ కూడా చాలా బాగున్నాయి ఫ్రెండ్స్. Please subscribe.